సో ఫ్రెండ్స్, కాపీరైట్ ప్రాబ్లం వల్ల సాంగ్ని మ్యూట్లో పెట్టా. సో ఫుల్ సాంగ్తో వీడియో చూడాలి అంటే మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. అండ్ ఇన్స్టాలో ఫాలో చేయండి ఫ్రెండ్స్, అక్కడ కూడా ఫుల్ సాంగ్తో వీడియోస్ వస్తుంటాయి. సో కొత్త సాంగ్ ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి ప్లీజ్, నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇంకా కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిన్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి మొత్తం ఫొటోస్ని. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిన్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్, కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ 3 ఫొటోస్ మాత్రమే ఉంటాయి. సో ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తే వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్, వీడియోని సింపుల్గా చేయొచ్చు. సో స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. సో కన్ఫ్యూజ్ అవ్వకుండా ఉండాలంటే చివరి దాకా స్కిప్ చేయకుండా వీడియోని చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మధ్యలో ఒక ఫోటో ఉంటుంది, ఆ ఫోటోకి మాత్రమే యాడ్ చేసుకోవాలి. సో ఇక్కడ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ టైల్ పక్కన అరమార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటోకి మాత్రమే పేస్ట్ వేసుకోండి. సో పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి, కింద నుంచి కాపీ చేసుకోండి ఫ్రెండ్స్. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి సెకండ్ ఫోటో వదిలేసి మళ్ళీ థర్డ్ ఫోటో పేస్ట్. సో మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, కంటిన్యూగా చివరి వరకు ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో కంటిన్యూ ఒకటే ప్రాసెస్ ఉంటుంది. సో చివరి వరకు ఇదే కంటిన్యూగా ఫాలో అవ్వండి. సో లాస్ట్ ఫోటో వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఒక ఫోటో యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. ఈ ఫోటో యాడ్ చేస్తే ఈ ఫోటోని వదిలేసి మళ్ళీ ఇంకో ఫోటో, సో ఈ ఫోటో వదిలేసి ఈ ఫోటో, ఈ ఫోటో వదిలేసి ఈ ఫోటో. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇక్కడ కూడా సేమ్, ఒక ఫోటో వదిలేసి ఒక ఫోటో, ఒక ఫోటో వదిలేసి ఒక ఫోటో, లాస్ట్ వరకు కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో లాస్ట్ ఫోటో ఇక్కడ 29 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ఫోటో ఉంటుంది, లాస్ట్ ఫోటో. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో ఇప్పుడు సెకండ్ ఫోటో పేస్ట్. సో సెకండ్ ఫోటో పేస్ట్ చేసి మధ్యలో ఈ ఫోటో వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో సేమ్ ప్రాసెస్ కంటిన్యూగా ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. ఆల్రెడీ ఒక ఫోటో యాడ్ చేసుకున్నాం కాబట్టి దాన్ని వదిలేసి మళ్ళీ వేరే ఫోటో పేస్ట్. ఇలా కంటిన్యూగా ఇది కూడా సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో చివరి వరకు ఒకటే ప్రాసెస్, ఇలా మొత్తం కంప్లీట్ అయ్యే వరకు ఇదే ప్రాసెస్ ఫాలో అవ్వండి ఫ్రెండ్స్, ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, వీడియో నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి, నా కోసం ఖచ్చితంగా లైక్ చేయండి ఫ్రెండ్స్. సో ఈ మధ్య చాలామంది చూస్తున్నారు కానీ లైక్ చేస్తలేరు, ప్లీజ్ తప్పకుండా లైక్ కొట్టండి ఫ్రెండ్స్. సో ఇలా మొత్తం కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోండి. సో లాస్ట్ 29 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్
ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.